రసంకి కావాల్సిన ఇంగ్రీడియంట్స్ చూద్దామండి. కొత్తిమీర ఒక పెద్ద బండల్ అండి, పుదీనా హాఫ్ బండల్, టమాటో 2 అండి మీడియం సైజ్, గ్రీన్ చిల్లీస్ 2, జింజర్ ఒక చిన్న పీస్ అండి. ఇవన్నీ కలిపి మనం పేస్ట్ చేసుకోవాలండి. పేస్ట్ రెడీ అండి. తాలింపుకి కావాల్సిన ఇంగ్రీడియంట్స్ చూద్దామండి. ఆవాలు, జీలకర్ర, పెప్పర్, గార్లిక్, మెంతులు, రెడ్ చిల్లీస్, కర్రీ లీవ్స్, ఇంకా ఇంగువ అండి. నెక్స్ట్ చింతపండు అండి, 20 గ్రామ్స్ తీసుకున్నాను, వాటర్లో సోక్ చేశానండి. ఈ వాటర్ ఇలా ఉంచుకోవాలండి. కళాయిలో ఆయిల్ వేసుకున్నామండి, హీట్ అయింది. హీట్ అయిన తర్వాత మనం ఈ తాలింపు ఇవి ఉన్నాయి కదండి, ఇవన్నీ ఒకసారి వేసుకోవాలి. కొంచెం ఇంగువ వేసుకోవాలండి. మనం పేస్ట్ చేసుకున్నాం కదండి, అది ఇప్పుడు వేస్తాం. సాల్ట్ వేసుకోవాలండి, కొంచెం పసుపు, కొంచెం కారం, కొంచెం ధనియా పౌడర్, జీరా పౌడర్, కొంచెం పెప్పర్ పౌడర్ అండి. ఆయిల్ పైకి వచ్చిన వరకు మనం ఫ్రై చేసుకోవాలండి ఈ పేస్ట్ని. ఈ చింతపండు నీళ్ళు వేసుకోవాలండి. 2 గ్లాసెస్ ఆఫ్ వాటర్ వేసుకున్నానండి. బాయిల్ అయిందండి, మన రసం అయిపోయింది. ఇప్పుడు ఆఫ్ చేసేసుకోవడమే. వేడి వేడిగా రసం రెడీ.